అక్కినేని నాగేశ్వరరావు తెలుగువాడి గుండెల్లో పదే పదే ప్రతిధ్వనించే పేరు తెలుగు సినిమాకు నూతన ఉత్సాహాన్ని అందించిన దసరా బుల్లోడు తన నటన వైదుష్యంతో తెలుగువాడి మనసులో సుస్థిర స్థానం సంపాదించుకున్న నిత్య యవ్వనుడు 88 ఏళ్ల వయసులోను తన ఇన్నింగ్స్ ను కొనసాగిస్తున్న ఈ అలుపేరుగను బహుదూరపు బాటసారి తెలుగు సినీ పురోగతికి నిలువెత్తిన నిదర్శనం ప్రవహించే సెలయేరై గలగల కొనసాగుతున్న ఏఎన్ఆర్ పుట్టినరోజు నేడు 24 సెప్టెంబర్ 20 న కృష్ణా జిల్లాలోని గుడివాడ సమీపంలోని రామపురంలో రామచరణ్ సందర్ ప్రాథమిక విద్యా స్థాయిలోనే పుస్తకాలకు పూచ పెట్టి నటనలో ఓనమారు దిద్దారాయన నాటకాల్లో వేషాలు వేస్తున్న సమయంలో గంటశాల బలరామయ్య దుక్కిపాటి మధుసూదన్ రావుల ప్రోత్సాహంతో 16వ ఏటే సినిమాలో నటించేందుకు చెన్నపట్నం బయలుదేరారు 1941 లో వచ్చిన ధర్మపత్ని సినిమాలో హీరో స్నేహితుడిగా వెండితెర ప్రవేశం చేసిన అక్కినేని 1944 లో సీతారామ జననంతో హీరోగా సినీ ప్రస్థానం ప్రారంభించారు మౌనముగానే మనసు పాడిన వేణుగానమును వింటిదే తెలుపక తెలిపే అనురాగము నీ కనులనే కనుగొంటిలే నీ మనసు నాదనుకుంటిలే తొలి చిత్రం సూపర్ హిట్ కావడంతో ముగ్గురు మరాఠీలు రత్నమాల వంటి సినిమాల్లో వరుస అవకాశాలు వచ్చాయి అవి హిట్ అవడంతో బాలరాజు లైలా మజ్ను సినిమాలతో స్టార్ హీరో అయ్యారు మొదట్లో పౌరాణిక జానపద పాత్రలు చేసిన ఎన్టీఆర్ రంగ ప్రవేశంతో ఆపై సోషల్ క్యారెక్టర్స్ వైపే ఆయన అడుగులు సాగాయి 1953 లో వచ్చిన దేవదాసులో భగ్న ప్రేమికుడిగా అక్కినేని నటనకు దేశవ్యాప్తంగా మంచి పేరు ప్రఖ్యాతులొచ్చాయి ఆపై విప్రనారాయణ బాటసారి తెనాలి రామకృష్ణ భక్త తుకారం మూగ మనసులు ఆత్మబలం పూజాఫలం వంటి సినిమాలలో విభిన్న పాత్రలతో అన్ని రకాల ప్రేక్షకుల ఆదరాభిమానాలు పొందారాయన హీరోగా సక్సెస్ సాధిస్తూనే మరో స్టార్ హీరో ఎన్టీఆర్ తో కలిసి మిస్సమ్మ గుండమ్మ కథ మాయాబజార్ వంటి మల్టీ స్టార్ చిత్రాల్లో నటించారు తెలుగు సినిమాల్లో మొదటిసారి స్టెప్ లేసిన హీరో ఏఎన్ఆరే హీరోగా రాణిస్తూనే అన్నపూర్ణ సంస్థను స్థాపించి పలు విజయవంతమైన సినిమాలు రూపొందించారు సరదా కుర్రాడిగా దసరా బుల్లోడు సీరియస్ ప్రేమికుడిగా ప్రేమ్ నగర్ ప్రేమాభిషేకం వంటి కమర్షియల్ హిట్స్ తో టాలీవుడ్ లో ఓ ఊపు ఊపారాయన ఈ తరం నటులు చిరంజీవి బాలకృష్ణ వెంకటేష్లతో నటించడమే కాక తనయుడు నాగార్జునతో కలిసి పలు చిత్రాల్లో నటించారు ఏఎన్ఆర్ తెలుగు చలనచిత్ర పరిశ్రమ హైదరాబాద్ కు మారడం వెనుక ఆయన కృషి ఎంతో ఉంది చెప్పుకున్న ఊసులు మారిపోవని మారిపోదని చేతిలో